자, 영화를 보고 이제 나왔습니다. 킹메이커. 다큐멘터리성 영화를 픽션과 논픽션을 가미해서 근데 뭐 실화를 바탕으로 한 거고 역사적 사실을 바탕으로 한 건데 아마 지금 선거 시즌에 상당히 묘한 여운을 남기는 그런 그리고 그 캐릭터 이런 것들을 잘 살리고 지금의 선거 전략들이 예나 지금이나 변하지 않는 사람들을 그대로라는 그런 사실. 자, 설 연휴 동안에 킹메이커 설경구의 그 연기 그리고 이성균 그 과거 엄창로 개혁을 맡았던 거하고 그 설경구 또 북중에서는 김원범으로 나오는데 DJ 같고 또 비밀의 숲에 나왔던 유재명이 그 김영호 YS로 나왔던 아무래도 연기자들은 연기자라는 생각을 딱 하게 만드는 영화를 보고 자 영화 소감 한번 얘기해 주세요 우리 홍신 정의라는 걸 생각을 하게 되고요. 게이라는 이야기를 입장이 달랐을 때는 서로의 입장에서 다 자기가 정의라고 주장을 하고 있고 또 하나는 어떤 그 선한 정치인하고 이기기 위한 정치인 그러니까 이기기 위한 것을 리더십 차원에서 보게 되면 전략인데 전략적인 측면만을 생각하니까 가는 지역마다 이기는 거는 분명하지. 이기지만은 근데 거기에 그 정의라는 거에 대한 마이클 샌델이 얘기하는 거와 그리고 기득권 적폐들이 얘기하는 정의의 기준이 다르다는 거죠. 그냥 누가 중심으로 돼 있나 이런 것들을 명확하게 잘 보여준 것 같아요. 그리고 제일 멋있었을 때가 이기기 위해서 도와줬는데 그래도 선생님이 됐기 때문에 기뻤다는 자기가 된 것처럼 기뻐하는 그 모습으로 한국을 자기의 욕심, 자기의 미래 뭔가 이루고 나면 난 뭐야 하는 이런 것들이 결국 그 존재감 같은 것들이 항상 그 정치권에든 모든 그 리더십의 영역에서 나오는 건데 그런 것들을 좀 생각하게 하는 거고 그 터치 방식이 약간 좀 달랐다는 거 과거 시점으로 완전히 돌아간 듯한 좀 향수를 불러일으키게 하는 거와 화면 색깔 민주진영의 사람들이 지금의 저거를 조금만 자기 욕심을 버렸더라면 우리나라 역사 전체가 달라지지 않았을까 하는 그러니까 이 잔인한 사람들이 잔인하게 버리는 거에서 첫 번째 죄의식이 없는 집단들 또 하나는 명분이라는 게 리더에게는 얼마나 중요한가 하는 것들을 제대로 보여준 것 같아요. 의외로 극장에 사람들이 많이 왔네요. 많이 왔고 빈자리가 없이 꽉 찼던데 들어갈 때는 비어 있는데 앞에 이제 화면에 나오지만 어이구 여기 아쿠아 있네. 2만 저 안에 넣어봐도 되나 보다. 여기 들어갈까? 안에 뭐 있는 거야? 손 넣어봐도 되나? 여기 이런 것들을 들어가면 안 돼요. 가자. 아이들이 볼 수 있는
입구에 많이 바뀌어 있네. 오랜만에 오니까. 자, 오늘 설 연휴 동안에 라이프 로깅 차원에서 짝꿍 TV, 영화를 오늘 무료로 지니 TV, 김샘 TV가 함께했던 부부 힐링 문화 감상. 오늘은 설경구 이성균이 나오는 킹메이커였습니다. 이곳은 하남 스타필드였습니다. 하남 스타필드였습니다.